안녕하세요. 분당 아코디언의 임성수입니다. 지금은 겨울이 지나고 초봄의 꽃샘 추위를 느낄 수 있는 3월입니다. 오늘은 조용필 가수의 1985년 7집 앨범 중에서 들꽃이라는 노래를 감상해 보겠습니다. 이 노래는 가수 유익종 씨가 불러서도 큰 인기를 얻었던 곡입니다. 화려한 꽃보다도 산과 들에서 쉽게 볼 수 있는 그런 꽃들을 우리는 들꽃이라고 부르지요. 나 그대만을 위해서 피어난 저 바위틈의 한 송이 들꽃이여, 돌틈 사이 이름도 없는 들꽃처럼 핀다 해도 내 진정 그대를 위하여 살아가리라. 참으로 애절하면서도 애틋한 사랑의 노래입니다.